ารมีธรรม ต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟัง อยู่ตังวัดตังวาด้วยความเคารพอย่างสูงสุดยิ่งครับผม ก็ขอแสดงความนับถือสวัสดีลุงแหนน พร้อมกั๋นนี้ขอเจริญปอนยังคณะศรัทธา ญาติโยมสาธุชนคนดีเฮาทุกท่าน ปิ๊กมาแล้วเน่อ ปิ๊กมาแล้ว มาในรายก๋านธรรมะเปื้อชุมชน ตางสถานีวิทยุแห่งนี้ ตั้งแต่เวลา 2 ทุ่มเป๋นต้นไป ก็จะได้มาปะมาปบกับศรัทธาญาติโยมในวันอังคาร ตั้งแต่เวลา 2 ทุ่มเป๋นต้นไปเนี่ย เฮาก็จะได้มาปะกั๋นในรายก๋านธรรมะเปื้อชุมชนนี้ โดยมีต๋นตั๋วเกล้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน อนุโมทนาสถานีทุกสถานีตี้เปิ้นฮับสัญญาณ จากสถานีวิทยุแม่ข่าย ก็คือสถานีวิทยุห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ FM 98.75 เมกะเฮิรตซ์ แล้วก็สถานีทุกสถานีตี้เปิ้นฮับสัญญาณจากสถานีวิทยุ 98.75 แห่งนี้ ก็ถือได้ว่าอาตมามาดำเนินรายก๋านนี่ก็เป๋นสัปดาห์ตี้สามเนาะ ศรัทธาญาติโยม ตี้ได้มาปะ มาปบกับคณะศรัทธาญาติโยม ท่ามกลางบรรยากาศตี้บ่ฮ้อนเกินไป บ่เย็นเกินไปเนาะ บ่ฮ้อนเกินไป บ่เย็นเกินไป บรรยากาศครึ้มๆ แต่บ่มีฝน เมื่อกลางวัน ต๋อนบ่าย ประมาณบ่าย 2 โมงนี่ก็ตังบ้านอาตมาก็ลมเน่อ ประมาณบ่าย 2 แต่เจ๊านะ ลม จะว่าลมแฮงก็อะละเหมือนกั๋น ลมแฮงปอสมควร แต่ว่ารายก๋านนี้ถ้าหากว่าบ่เป๋นฟ้าแมบฟ้าฮ้อง บ่คะลึ่งบึ้งบ้าง เฮาก็จะได้มาปะกั๋นเนาะ แต่ถ้าว่ามันเป๋นฟ้าเป๋นฝนคะลึ่งบึ้งบ้าง อันนี้เฮาก็ว่ากั๋นไปแถมอย่างนึ่ง อาจจะบ่ได้ปะกั๋น แต่ว่ามันบ่มีหยัง มันครึ้มๆ บ่ดาย ก็ได้มาปะกั๋นเนาะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม วันนี้ก็ได้มาปะกั๋นแล้ว เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา เฮาก็จะได้ไหว้พระกั๋นเหียก่อน เปื้อเป๋นสิริมงคล เปื้อความสัสดีมีโจค หื้อบังเกิดกับศรัทธาญาติโยมตังหลาย ไหว้พระชนะโควิด บ่าเดี่ยวเฮาก็เอาชนะแล้วลูก บ่าเดี่ยวนี้นะ เปิ้นก็ปลดล็อกไปจัดหนักละ บ่าเดี่ยวนี้เฮาก็บ่ต้องได้กังวลละ ศรัทธาญาติโยม เมื่อก่อนนี้เฮาก็กังวล 3 ทุ่มกว่าๆ เกือบจะ 4 ทุ่ม เฮาก็ต้องฟั่ง ฟั่งจบรายก๋านแล้วก็ฟั่งปิ๊กอะ แต่ต๋อนนี้เปิ้นผ่อนปรน เปิ้นปลดล็อกละ ก็ทำหื้อรายก๋านเฮาบ่ค่อยกังวลละ บ่าเดี่ยวนี้นะ เฮาจะปิ๊กเวลาไหนก็ได้ ม่วนอกม่วนใจ๋หน่อยเนาะ ก็อย่างว่านะ ก็ต้องอนุโมทนากับศรัทธาญาติโยมตี้เฮาได้เอาชนะ โดยก๋านไหว้พระนบธรรม โดยก๋านฟังน้ำฟังธรรม ก็บัดนี้เฮาก็เอาชนะโรคฮ้าย เอาชนะโควิดนี้ไปได้จ๊าดนักละ เหลือแถมเศษเสี้ยวนึ่ง ก็จะป๊นจากโรคโควิดนี้ ศรัทธาญาติโยมเฮาก็จะได้มีก๋านไหว้พระ เปื้อจะเอาชนะโควิด หื้อหายขาดไปจากเมืองไทยของเฮาเนาะ เอาละ ก่อนตี้จะอู้หยังลำดับต่อไป เฮาไหว้พระเหียก่อนเนาะ ศรัทธาญาติโยม ไหว้พระตวยกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยมได้ไหว้พระ แล้วก็ไหว้พระแล้วก็สรณคมน์เก้าบ้าง จ๋นเถิงได้ว่าพุทธคุณ ธรรมคุณ สังฆคุณเป๋นตี้เรียบร้อย ทีนี้ก็จะมาเข้ารายก๋านของเฮาละ ศรัทธาญาติโยม มาปะกั๋น